เกิดเรื่องอิหยังขึ้น เป็นหยังอ๊ะอายจึงออกมาโพสต์เคลื่อนไหวเป็นนัยๆ แบบนี้อยู่ในเพจส่วนตัว สบายดี FC แฟนคลับของน้องอ๊ะอาย สกุณาพร ลูกสาวของพ่อนก พงศกร แห่งวงเสียงวิหค คลิปนี้มีเรื่องราวการเคลื่อนไหวของน้องอ๊ะอาย สกุณาพร ช่วงนี้ค่อนข้างมาโพสต์เคลื่อนไหวเป็นนัยๆ ให้ FC แฟนคลับพากันเดาใจไปตลอดเวลา ท่านผู้ชมเนาะ ต้องขอทักทายสบายดี FC ของอ๊ะอาย บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว FC ของน้อง บ่ว่าจะอยู่ทางต่างแดน สหรัฐอเมริกา แคนาดา ออสเตรเลีย ออสตราเลีย นิวซีแลนด์ ต่างๆ ด้วยความเคารพและนับถือท่านผู้ชมเนาะ ค่ำคืนที่ผ่านมานี่หลายคนก็คงจะฮู้จักกันดี กลายเป็นกระแสอึกทึกครึกโครม คันถ้ากรณีว่ากระแสหมอลำโดนทำร้าย คันบ่มีกระแสตัวนั้น กระแสของน้องอ๊ะอาย ที่แสดงอยู่บนเวทีในค่ำคืนที่ผ่านมานี่ ข้อยคิดว่ามันจะติดเทรนด์แฮชแท็กอันดับหนึ่งของประเทศไทยไปแล้ว แต่โชคร้ายหน่อยหนึ่ง ที่มันมีข่าวเนาะ หมอลำอิหยังเกาะ อีสานนครศิลป์บ่ คันถ้าจำบ่ผิด ที่เขาเจ้าโดนทำร้าย ถูกปาเข้าของ เก้าออกเก้าอี้ ขวดเหล้าขวดเบียร์ ขึ้นไปอึกทึกครึกโครม ความเสียหายนี่บ่ให้เว้า เห็นบอสโน้ตออกมาเคลื่อนไหวเรียบร้อยแล้วท่านผู้ชม บอสโน้ตออกมาเคลื่อนไหวเป็นที่สำเร็จเสร็จสิ้น กำลังจะรวบรวม แล้วหว่างกี้นี่ก็เห็นทั้ง ผู้ใดเนาะท่านผู้ชม ไลฟ์สดอยู่นะ เฮาก็คงจะได้ฮู้ข้อมูลรายละเอียดแล้วแหละ ว่าวงเขาเจ้าจะเอาแนวใดต่อไป แต่เฮาหยุดเรื่องนั้นซะก่อน มาฟังเรื่องนี้ซะก่อนเนาะ ค่ำคืนที่ผ่านมาแสดงตีบทแตกเฮ็ดได้ดี เมื่อ 8 ชั่วโมงที่ผ่านมานี่ อ๊ะอายได้ออกมาเคลื่อนไหวว่าแบบนี้ โลกใบนี้ว่าซั่นเดะ สอนให้เฮาเป็นคนดี แต่บ่แม่นคนโง่ มีสิทธิ์จะปกป้องตัวเอง จากความเสียใจ ที่บ่เป็นธรรมว่าซั่นเดะ เฮ้ย อ๊ะอายบ่ได้รับความเป็นธรรมเรื่องใด ค่าจงค่าจ้าง เรื่องการแสดง หมู่เพื่อนพรรคพวกกำลังหักหลัง หรือว่าจั่งใด หรือว่าเรื่องความฮักหรือบ่ท่านผู้ชม น้องยังเขียนต่ออีกว่า ขอบพระคุณมาลัยจากแม่ฮัก พ่อทอฟฟี่ USA ด้วยนะคะ และขอบคุณแม่ๆ หน้าเวทีทุกๆ ท่านค่ะ วันนี้มีกลุ่มปิดนะจ๊ะ หมายถึงมื้อแลงนี่มีกลุ่มปิด อ๊ะอายนี่เป็นคนสุขุมลุ่มลึก บางคนนี่เบิ่งสีหน้าค่าตาก็คิดว่าน้องจะบ่มีอิหยัง บางคนก็เลื่อนผ่าน ความจริงแล้วน้องอาจจะมีความในใจก็เป็นไปได้ น้องกำลังสื่อความในใจให้ไผจักคนหนึ่งได้ฮับได้ฮู้ แล้วเข้ามาช่วยน้องแก้ไขหรือบ่ท่านผู้ชม เดี๋ยวจะอ่านคืนอีก ตั้งใจฟังเด้อ อ่านเป็นภาษาไทยซะบัดนี้ โลกใบนี้สอนให้เราเป็นคนดี แต่ไม่ใช่คนโง่ มีสิทธิ์จะปกป้องตัวเอง จากความเสียใจที่ไม่เป็นธรรม แม่นบ่ ไม่เป็นธรรม พร้อมกับลงรูปนี่อยู่ในสตอรี่ของตัวเอง บ่แท้บ่ว่าน้องอ๊ะอายจะบ่ออกมาโพสต์เคลื่อนไหวลักษณะแบบนี้ ท่านผู้ชม เฮ้ย หรือว่าน้องมีความคิด หรือว่าน้องมีสิ่งใดสิ่งหนึ่งที่มากระทบกระแทกจิตใจ แบบที่น้องแก้ไขบ่ตก แบบที่น้อง คือตอนนี้คือต้องการกำลังใจ อยากให้ FC แฟนคลับเข้ามาเทคแคร์ เข้ามาดูแลเรื่องหัวใจ เพราะว่าช่วงระยะหลังๆ นี่ เห็นน้องเคลื่อนไหวแบบนี้คือค่อนข้างว่าเคลื่อนไหวถี่ๆ ภาษาลาวเขาเอิ้นว่าเคลื่อนไหวบ่อยมาก เคลื่อนไหวแบบนี้บ่อยมาก นั่นหมายความว่าจั่งใด บาดแผลในจิตใจของน้องอาจจะเป็นแบบที่น้องเคลื่อนไหวแล้ว อาจจะบ่แม่นเรื่องคอนเทนต์ อาจจะบ่แม่นอีหยังจักอย่างแล้ว น้องอาจจะบ่ได้รับความเป็นทางเรื่องความฮักอีหลีแล้วล่ะ ท่านผู้ชมเอ้ย หลังจากที่น้องโพสต์แบบนี้ฮู้บ่ FC แฟนคลับให้ความสนใจ มากดไลค์ให้เกือบ 2,000 ครั้ง คอมเมนต์เกือบ 200 ครั้ง ท่านผู้ชม โอ้โหย เดี๋ยวข้อยจะไปอ่านสู่ฟังกันแล้วกันเด้อทุกคน ป้าดีใจนะที่อีหล่าน้อย เริ่มปกป้องตัวเองได้แล้ว เห็นบ่ล่ะ คนนี้บอกว่า ผู้ต่อมาก็บอกว่าที่สุดค่ะลูก ว่าซั่นเด้ คนนี้ก็บอกว่า เรื่องไหนไม่ยุติธรรม ก็ไม่จำเป็นต้องตามกติกา คนดีไม่ใช่คนโง่ ว่าซั่นเด้ คนต่อมาก็มาคอมเมนต์ว่า แม่ๆ FC ดีใจที่อีหล่าฮู้จักคิด และก็ปกป้อง ว่าซั่นเด้ แล้วกะปกป้องเจ้าของ ขอให้อีหล่าโชคดี มีคนฮัก คนเมตตาเยอะๆ ดีใจ อีหล่ากำลังสิเติบโต อีหล่าน่าฮักเสมอ สู้ๆ เด้อ ว่าซั่น คนเก่งของแม่ๆ ว่าซั่นเด้ FC เป็นกำลังใจให้อีหล่า สกุณาพร คนเก่งคนนี้ตลอดไป ไม่มีวันเปลี่ยนแปลงอะไร ว่าซั่นเด้ คนนี้ก็บอกว่า อะไรที่ไม่จริง ถูกกล่าวหา เราก็ต้องปกป้องดูแลตัวเอง กำลังใจค่ะลูก เดี๋ยวย่าจะเข้าไปกลุ่มปิดนะคะ เห็นบ่ล่ะ เอ้ย FC แฟนคลับ คนนี้ก็บอกว่า สวยด้วยฉลาดคิด ขอให้ทุกพื้นที่ พ่อแม่พี่น้องใจดีกับหนูนะคะ เดินทางปลอดภัย ราบรื่นสะดวกถึงที่หมาย ด้วยสวัสดิภาพทุกท่านทุกคนนะคะ พักผ่อนให้มากๆ เป็นห่วงค่ะ อันนี้คือ FC แฟนคลับ หลังจากที่เห็นน้องอาอายเข้ามาโพสต์แบบนี้ เขาเจ้าก็หลายคนคิดว่าน้องคงจะบ่ได้รับความยุติธรรมอีหยังบางอย่าง จึงออกมาเคลื่อนไหว FC แฟนคลับถมเทกำลังใจให้ ก็คิดว่าค่ำคืนนี้น้องคงจะแสดงอยู่ด้านหน้าเวทีออกมาได้ดี และสนุกสนานหลายกว่าค่ำคืนที่ผ่านมานี่แน่นอน เจบ่าวลาวขอฟันธง สำหรับคลิปนี้ขอฝากฝังให้ FC แฟนคลับ นกพงศกร และก็วงเสียงวิหค โดยเฉพาะน้องอาอาย กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำคิดคำเห็นอยากส่งกำลังแฮงใจ คอมเมนต์มาก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี